กับ 59 หาเพื่อนแล้วไม่เจอแล้วครับจังหวะนี้ อายทำบอลได้หรือไม่ ล้างหรือไม่ โอ้ย เมื่อยเว้ย หายใจแน่ เอาละครับ บอลอยู่ที่อาไอ เลี้ยงมาตรงกลาง ซัดอีกแล้วแม่ จังหวะนี้ ป๊าดโธ่ คู่แข่งขันฟุตบอลหญิงกระชับมิตรคู่ของอาอายสุดมัน ทั้งสนามทั้งเกม พิธีกรประกาศแต่ชื่ออาอาย ลงช่วยทีมตั้งแต่ต้นจนจบ บุกเอาชนะคู่ต่อสู้ไป 1 ประตูต่อ 0 ทะลุเข้าไปในรอบต่อไป อาอายยิงถล่มทลาย แต่เสียดายบ่เป็นประตูทุกคนเอ้ย สบายดี FC แฟนคลับทุกท่าน มาพบมาพ้อกันคลิปนี้ ป๊าดโธ่ ข้อยเบิ่งหากะจบ การแข่งขันฟุตบอลหญิงกระชับมิตรของศิลปินหมอลำและลูกทุ่งทั่วภาคอีสาน ครั้งที่ 3 ปีที่ 3 น้องอาอายมาในทีมเสื้อสีเขียว พบทีมเสื้อสีเหลืองแม่นบ่ท่านผู้ชม พบทีมเสื้อสีเหลือง สีเหลืองว่าหรือว่าสีชมพูบางกี้นี่ สีเหลือง สีเหลือง เตะกันสุดมัน เซิงอาอายได้ลงสนามนะตั้งแต่ครึ่งเวลาทำอิดจนจบ แล้วก้าวเข้าสู่ครึ่งเวลาที่ 2 ก็ได้เปลี่ยนเอาอาอายออก เอาคนใหม่มาใส่ แป๊บเดียวบ่ฮอด 5 นาที อาอายถูกเปลี่ยนโตลงไปแล้ว เซิงอาอายกลายเป็นโตหลักในเกมนี้เลยทุกคนเอ้ย อาอายใส่ชุดเบอร์ 20 หรือว่าเบอร์ 20 มัดผมเป็นสองจุกทั้งหลัง มัดผมเป็นสองแง่ สองแง่นั่นนี่แหละ สองจุก บ่แม่นสองจุก ก็สองเส้น ถักผมเปียสองเส้นไปทั้งหลัง อาอายนี่ท้าชนเลย ผู้หลักผู้ใหญ่บ่สน ชนอย่างเดียว วิ่งเข้าไปญาดเอาบาน ดึงเอาบอล ส่งให้เขาเจ้ายิงถล่มทลาย กลายเป็นประตูหนึ่งประตู อาอายก็พยายามยิงหลายครั้งหลายคราว แต่ถูกบล็อก ถูกเซฟต่างๆนานา ป๊าดโธ่ อาอายถูกส่งลงไปเป็นกองหน้าพุ้นติหั่น เป็นทั้งกองหน้า เป็นทั้งกองกลาง บางครั้งก็แล่นมาญาดบานอยู่ทั้งกองหลังพี้ท่านผู้ชมเอ้ย ซึ่งเสียงพากย์ของพิธีกรก็มีแต่ชื่ออาอาย อาอาย อาอาย ซึ่งโคตรสนุกเลย ถึงแม้นว่าบอลผู้หญิงอาจจะมั่ว ชุลมุนกันแน่ท่านผู้ชมเอ้ย อาจจะบ่เป็นวาดเป็นทรงคือบอลอันน่ะผู้ชาย แต่ว่าก็สนุกเว้ย อาอายนี่แล่นทั่วสนามญาดบาน โอ้ย อาอายก็ยิงแท้ยิงว่า แต่ว่าบ่เข้า บ่เป็นประตู แต่ว่าผลสุดท้ายกับพวกเจ้าฮู้บ่ ทีมอาอายเกือบถูกทีมฝ่ายตรงกันข้ามตีเสมอได้ลูกโทษแหม ยังไคว่าผู้รักษาประตูของทีมอาอายเซฟได้ โอ้โหย อกสั่นขวัญผวา ในที่สุดนี่มันทีมของอาอายนี่น่าจะผ่านเข้าไปรอบชิงแหละ เพราะว่าต่อไปทีมเสียไปเป็นทีมของฝ่ายเมฆะจะเป็นชิงที่ 3 นั่นหมายความว่าอาอายได้เข้าไปรอบชิงชนะเลิศ มาเบิ่งว่ารอบชิงนี่อาอายจะได้ลงบ่ เพราะว่าหยัง อาอายเตะนัดนี่นะ ตั้งแต่ครึ่งเวลาที่ 1 ครึ่งเวลาที่ 2 อาอายลงหมดเลย จะมีแฮงไปเตะนัดชิงชนะเลิศบ่ทุกคน เดี๋ยวมารอลุ้นกันอีกจักหน่อยหนึ่งก่อน เดี๋ยวให้ทุกคนไปชมคลิปเหล่านี้ซะก่อน ค่อยตัดเอาบางวรรคบางช่วงบางตอน ที่อาอายมีผลงานที่โดดเด่น ไปชมว่าคักขนาดใด มันขนาดใด เชิญไปเบิ่งเลย เลข 24 ครับ น้องพาวครับ น้องพาวยกขึ้นมา อาอาย แหม โอ้ ตัดบอลได้ของข้าวฟ่าง ข้าวฟ่าง อาอาย อาอาย ข้าวฟ่าง ข้าวฟ่าง อาอาย อาย ข้าวฟ่าง ข้าวฟ่างกับอาอาย เอาบอลกลับไปเล่นบ้านสองคนเลยครับ พูดไปนั่นดอก เป็นของอ่ะเนี่ย ไปแล้วครับ อ้าว พอใจ ลูกนี้หน้าประตูนี่ซัดเต็มคอลูกนี้ แม่ยังได้บอลอยู่ สกัดบอลมาได้ เอายิงอีก ลูกนี้ อ้าว เกือบไปแล้วครับ จังหวะเมื่อกี้ก็ละงงกันเลยทีเดียวเชียว โอ้โห หน้าประตูบอกเลยว่าจังหวะนี้บอกเลยอันตรายเลยนะครับ เปิดยาวขึ้นมาคุณเบลนิพาดานะครับ สกัดบอลไม่ได้ อาอายยังได้บอลอยู่ โอ้ย อย่า อาอายจะไปหาข้าวฟ่าง อย่าเปลี่ยน ข้าวฟ่างจะไปหาอาอาย อาอายจะไปหาข้าวฟ่าง เฟื่องฟ้าวราพรเปิดขึ้นมาลูกนี้ ลากยาวขึ้นมาครับผม 69 อีกแล้วครับ งวดเมื่อกี้ครับผม ซัดเต็มข้อไปอีก แม่ โอ้ ยังได้อยู่นะ หาเพื่อนอยู่ช่องทางว่าจะส่งไปทางไหน เสมอยิงลูกโทษอย่างเดียวนะครับผม อาอายได้บอลอีกรอบหนึ่งครับ จะให้ใคร พอใจ หมายเลข 31 พอใจ พอใจ ยิงมา พอใจ ยิง จังหวะนี้เลี้ยงกลับไปกลับมา ซัดเต็มข้อ เราเต็มแข้ง ยิงมายิงลูกนี้ หน้าประตูมันยังไง อันตรายมากเลยครับจังหวะนี้ แม่ยังได้บอลของทางสีเหลือง สีเหลืองครับ 59 หาเพื่อนแล้วไม่เจอแล้วครับจังหวะนี้ อาอายทำบอลได้หรือไม่ ล้างหรือไม่ โอ้ย เมื่อยเว้ย หายใจแน่ เอาละครับ บอลอยู่ที่อาไอ เลี้ยงมาตรงกลาง ซัดอีกแล้วแม่ จังหวะนี้มีทั้งวอลเลย์บอล มีทั้งฟุตบอลเลยนะฮะ ต้องบังไว้ครับ ต้องบังไว้ ครับ เพราะว่าซิลิโคนมันแพงนะช่วงนี้ ครับผม ซิลิโคนแพง เฟื่องฟ้า วราพร เปิดขึ้นมา เอาละครับ หมายเลข 29 ยังครองบอลได้อยู่ของฝั่งด้านสีเขียว ขนมผิงส่งมาที่น้องพาว พาวยังไม่ผ่านเฟื่องฟ้า วราพร เฟื่องฟ้า อาไอ พัดประภัสสรส่งขึ้นมา เอาละครับ บอลยังไม่ผ่านน้องผัดไทย ผัดไทยส่งมา บอลอยู่ที่สีเขียวครับ ไปนะครับ หน้าประตูเลย หน้าประตูเลย อีกแล้วครับจังหวะนี้ เอาละ แม่ ครับ หลุดไปแล้ว เบลนิพาดา ยังยื้อยุดฉุดกระชากกันอยู่ ได้บอลแล้วแต่ว่ายังไง ยิงเข้าไปลูกนี้ ได้มา มาได้ไหม มาได้ไหม โอ้ หมายเลข 65 ยังครองบอลอยู่ มองหาเพื่อน จะไม่ผ่านอาอายอีกแล้วนะครับ อาอายบอกว่าเนี่ย หนูบอกว่าหนูตัวเล็กแต่ว่าหนูเร็วนะเนี่ย อย่ามายุ่งหนูนะ หน่อยไงสักบาทสักบาท เอาละ เข้าชิงชนะเลิศครับผม ไม่ยุติธรรม ไม่ยุติธรรม ลูกเดียวเข้าชิงไม่ยุติธรรม นักกีฬากลางสนามครับ นักกีฬากลางสนามครับ อยู่ตรงกลางสนามครับ นักกีฬาครับ อยู่ตรงกลางสนามก่อนครับ ถึงจะแพ้ก็ตาม เดี๋ยวเรารอ 1 ชั่วโมงเนาะ ครึ่งละ 30 นาที ผู้ชายเรานะ ต่อ ไปรับ ต่อไปก็จะเป็น 20 การแข่งขัน พอก็ได้ครับ ฟุตบอลชายครับ เชิญแต่งเครื่องแต่งกายลงสนามได้เลยนะครับ ตอนนี้ขอเชิญตัวแทนจากโรงงานทนายเก่งนะครับ ที่หน้าป้ายนะครับ คุณ ครับผม ผู้หญิงพักรอ เบลนิพาดา คุณกระต่ายพรรณนิภาครับ เชิญที่ป้ายเลยนะครับ ทีมงานโรงงานทนายเก่ง เชิญ คุณเบลครับ เป็นจังใด FC แฟนคลับ พวกเจ้าสนุกคือกันบ่ มันคือกันบ่ ยามใดก็ได้ยินแต่เสียงอาอาย อาอาย อาอาย แล่นมาญาดบานอยู่กลางสนาม แง่แล่นมาซอยญาดบานอยู่หน้าประตูตัวเองเลย ขึ้นไป อาอายนี่คันสิเว้าแล้วเป็นมิดฟิลด์บ่ เนาะ เป็นตัวแจกบาน ได้บานปุ๊บแล้วก็ส่งให้ผู้หนึ่งอยู่ทางปีกขวา ปีกขวานี่อาอายส่งให้ยิงหลายฮอบเลย ในที่สุดก็เป็นประตู เป็นประตู กล้าเว้าได้เลยว่าอาอายนี่เป็นตัวสำคัญ เผลอๆ นี่ฝ่ายตรงกันข้ามกำลังล่อบานไปเนาะ กำลังเลี้ยงบานสิไปยิงนี่ อาอายมาทางหลังเลย ญาดปุ๊บ ญาดปุ๊บ เอาไปเลย ป๊าดโธ่ ด้วยความสด ความยังหนุ่มยังแน่นยังน้อยอยู่ และอาอายก็เคยลิ้นบานอยู่ เคยลิ้นให้กับทีมโรงเรียนก่อนหน้านี้นะ แล้วมื้อวานมื้อก่อนนี่ก็ซ้อมหนัก 2-3 มื้อซ้อมบาน ในที่สุดอาอายก็สามารถช่วยทีม สามารถช่วยทีมเอาชนะและผ่านเข้าไปฮอบเลิกๆ ได้ โอ้โห แสดงความยินดีเด้อ กับทีมของอาอายเนาะ น้อยหล้าแต่จิ๋ว เอื้อยส้มโอนี่ เลือกมาถืกคนแล้ว เลือกอาอายมาช่วยทีมนี่นะ ก็หวังว่าเนาะ ทีมที่ได้แชมป์จะกลายเป็นทีมอาอายเนาะ ซึ่งตัวแทนจากตัวน้อยจากเสียงวิหค เข้าไปร่วมเตะบอลกระชับมิตรหมอลำแล้วก็ลูกทุ่งในครั้งนี้เป็นครั้งที่ 3 ห้วย มากหน้าหลายตา ทั้งยูทูบเบอร์ ทั้งครีเอเตอร์ ทั้งตลก ไอ้ฝ้ายเมฆะ มาผสมปนเปกันไป คลิปนี้ วันครั้งนี้นะ กิจกรรมครั้งนี้ อาอายก็จะได้ฮู้จักหลายๆ คนที่บ่เคยฮู้ บ่เคยพบ บ่เคยพ้อกันเนี่ย อาอายดีใจพุ้นน่ะ จังซี่ได้ อาอายคือผู้ชายเลยได้ โอ้โห ท่านผู้ชมเอ้ย ดีอกดีใจ เอ้า แสดงความยินดีกับทีมอาอายด้วย เดี๋ยวรอท่าอีกประมาณบ่เกินชั่วโมงหนึ่งแหละ ทีมอาอายก็น่าจะลงแข่งนัดสุดท้าย นัดชิงชนะเลิศ เดี๋ยวจะติดตามเบิ่ง สำหรับคลิปนี้ฝากไว้ก่อน ขอคนละหนึ่งไลค์หนึ่งแชร์ ที่สำคัญพวกเจ้า คันบ่อยากพลาดตอนอาอายชิงชนะเลิศ ต้องกดติดตามช่องนี้เอาไว้ ที่สำคัญอย่ากดข้ามโฆษณาเด้อ พ้อกันใหม่ในคลิปหน้า ลาท่านผู้ชมไปก่อน สบายดี